বারই আইলায়। আমার কথার উত্তর দিলায় না কেনে? ই ফুড়ি কে? ইগু ফুড়ি না বেটি? দেখো, তোমার যন্ত্রণায় আমি বাড়ি থাকি বারই আইছি অখানো, কেউ যাতে হুনে না। এরপরে অনো আইয়া ফেনফেনানি আরম্ভ করলা কেনে? আস্তা দেশর মাইনষে হুনবা। তুমি কররায় ইটা কিতা? তোমারে আমি 100 বার বুঝাইয়া কইলাম যে আমি ইতাত নাই, ইতা কিচ্ছু নাই, তারপরেও তুমি বুঝো না কেনে? আসমান থাকি পড়ছো নি নিচে? হি? তুমি জানো না কিচ্ছু? তোমার মোবাইলর নাম্বার মাইনষে না পাইলে তোমারে মেসেজ দিলাইছলো নি? হি, জান পাখি, বাবু সোনা, খাইছো নি? ও সোনার মাই। আরে কিগুর মেসেজ কুনানো আইছে আর তুমি অখন আমারে দোষা আরম্ভ করছো। আমি চিনি না, জানি না ই ফুড়ি কিগু কিগে দিছে, কিচ্ছু জানি না। কিতা? ই ফুড়ি? তে তুমি যখন ফুড়ির লগে সম্পর্ক নাই, তে ইগু বেটি না ফুড়ি কেন তুমি জানলায় কিলা? অখানর উত্তর দাও। হায় রে আল্লাহ, ই কুন মুশকিলো পড়লাম। তুমি নু কইলায় ফুড়ি, আমি এর লাগি অউ কথাটারে রিপিট করছি, আর কিচ্ছু নায়। আমি জানি না ইগু ফুড়ি না বেটি। কিতা? তুমি চিনো না, জানো না, ই ফুড়ি না বেটি কেগু, নায় নি? হুনো, সারা জীবন রাখছো আমারে, তোমার ফ্যামিলিরে, ফাটা বাঁশর চিপাত। কেউ শ্বাস ফালাইয়া মাততে পারছে না। মনে করছে যে তোমারে ডরাইয়া ডরাইয়া চলছে, কিন্তু এখন আর অইতো না। আমি তোমার ভাইরে, তোমার বইনরে, আমার ভাইরে, সবরে আমি ফোন করি জানাইমু যে অউ মুহূর্তে তারা ইখানো আইতো। প্লিজ, তোমার গেছে আত জোড় করলাম, তুমি এরারে হুনাইও না, আসলে ঘটনা কিচ্ছু নায়, তুমি ভুল বুঝরায়, আমি ইতা করছি না। হুনো, চুরে চুরি করলে কয় না, "আমি চুরি করছি, আমি চুরি করছি, আমি চুরি করছি।" চুরে কয়, "আমি করছি না, করছি না, করছি না", যেলা তুমি কইরায়। আচ্ছা, কয়টা দিন সবুর করো, তো বুঝবায় আসল ঘটনাটা কি। ওই নি, কয়টা দিন আমি সবুর করতাম আর তোমারে সুযোগ দিতাম, বাদে একবারে সুজা ঘরো লই আইতায়, নায় নি? ই সুযোগ বাতেশায় দিতা না। হ্যাঁ, আমার নামও বাতেশা, আমি দেখিয়া ছাড়মু কোন ফুড়ির লগে তুমি সম্পর্ক কররায়। আল্লাহ মাবুদ, ই মহিলাটায় সব সময় দুই কলম বেশি বুঝে। যাও, যাও, তোমার যেটা ইচ্ছা করো। কিতা? মুখ ফিরাইলা কিতা লাগিয়া? বাতেশারে চাইরায় নি দমকা দিয়া বন্ধ করি রাখিতায়? অতদিন মুখ বন্ধ করি সহ্য করছি তোমার অন্যায় অত্যাচার। তুমি যেলা চাইছো, যেলা শাসন করছো, ওলা চলছি। আর অইতো না। অউ মুহূর্তে আমি যাইমু, গিয়া তোমার ভাইরে, বইনরে, আমার ভাইরে ফোন দিমু। আচ্ছা, হুনো, হুনো, আমার কথা হুনো। তোমার যেটা ইচ্ছা গিয়া করো, ঘরর ভিতরে করো, ইখান ঘরর বাইর। মানষে হুনবো, যাও, ভিতরে যাও। ছি, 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 তোমার মুখে ও কথা মানায় না তো। কিতা না করলাম তোমার সংসারো আমি তোমার লাগি, তোমার ভাই বোনের লাগি। কইলাম নু, ভিতরে যাও। বদমাশ তুমি, তুমি খারাপ। তুমি যা কররায়, তা কিন্তু আর কেউ করছে না। তোমার প্রতি আমার এখন ঘৃণা লাগে। থু, থু। অউ মুহূর্তে গিয়া আমি তোমার ভাই বোনরে ফোন দিলাম। ইস রে, কোন ফাটা বাঁশর চিপাত যে পড়লাম, একেবারে ইজ্জত উজ্জত শেষ আমার। ই খবিসর খবিসে মেসেজ দেওয়ারও আর কুনু সময় পাইল না, একেবারে আমার বউর কান্দাত। আমি একটা জিনিস বুঝলাম না রে বাবা, কিতা মাতো সংসার করতায় না, সংসার করতায় না, ইখানো সংসারর লগে সম্পর্ক কিতা কও চাই? সংসারো কিতা জুর ঝামেলা লাগে না নি? আমার কথা হুন তুমি বুঝো, দুলাভাই রাগী মানুষ, তাইন রাগী মানুষ বুঝতাম যদি তুমারে একটা মারি দিছইন বা এখান কটু কথা কই দিছইন, তে এক কথা। দুলাভাই ই কাম করবা না গো, ইখান আমার বিশ্বাস অর না, ইখান আমার বিশ্বাস অর না। তুমি একটু ভাবিয়া চিন্তা করি দেখো। কিতা অইছে? কার লগে মাতো? আফা, বুঝছো না কিতা কইছি? ইয়া আল্লাহ, ই কান দিয়া মরিছি রে কিতা লাগে? বিপদ নাই বিপদ, বাল শুনদা কলবা। আল্লাহ, কুনু সমস্যা নি? আচ্ছা রে বাবা, তুমার আল্লাহর বাদে চাইয়া তুমি কান্দিও না চাই। আর এক জোড়া অইলে নয় জোড়া বানাও। একটু বুঝো, বুঝিয়া তুমার তো যে বুঝতাম যদি তুমি কও ছোট বাচ্চা রইছো গো, বুঝ ভিতরে না, ইতা তো না। আল্লাহ তো যথেষ্ট বুঝ দিছইন। অখন কিচ্ছু মাথাত দিও না, আমি আইরাম। মাত নাই মাত, রাখো। ও, রাখো যেন ফোন। কি এক বিপদ নাই বিপদ, আল্লাহ। কিতা অইছে? চিল্লাইরা কেনে? আফায় ফোন দিছইন। দুলাভাইর মোবাইল বুলে, কি গিয়া জান পাখি, ময়না পাখি, টিয়া পাখি, ওটা কইলিছে। ইয়া আল্লাহ, ওই তো, ভুলও তো অইতো পারে। বা কেউর মেসেজ তো ভুলে আইতো পারে। কান দিয়া পাগল অইতো, তাইন সংসার করতা না, এই করতা না, সেই করতা না। ও বাইরে সিঁড়ি লিল, বাড়ি লিল, কিতা একটা বিপদ আমরা জানলে ফালাইলা। তুমিও হকলতার মাঝে মাথা গরম করো কিতার লাগি? তুমার টাইম এক দুঃখ অইছে। তাইন সংসার ছাড়ি যাইতা নি? দুলাভাই কি মানুষ আমি জানি না নি? আমরা জানি না নি? ভালোবাসার দুশমন তাইন। ভালোবাসা কি আমারে, বাদ দেও, ইখান। আমার কপালো যেখান অইবার ওখান অইছে। কিতা? তুমারে কিতা? কিতা কইতে গিয়া তুমি ব্রেক মারি দিলায়, হ্যাঁ? আল্লাহ মাবুদ, তুমরারও এক খাইছলত। কুনু কিছু যদি তেনা পাও এখান ওখানে টানিয়া কিলা লাম্বা করতায়, রবারর লাখান ওখান চিন্তা করো। কেনে, করছো না নি কুনতা? আল্লাহ মাবুদ, তাইন প্রেম প্রীতি ভালোবাসা ইতা পছন্দ করইন না। বুঝছো না নি? কুনু ইঙ্গিত যদি পাইলে না নি, ইয়া মাবুদ, আমারে তো তাবড়াইয়া দাঁত সব ধুলাই ফালাই দিছইন। আরে দুলাভাই গতিকে, বনি জামাই গতিকে এই সময় কিচ্ছু মাতছি না। বুঝছো নি? ওই যে নুসনার মা, তো চিন্তা নাই। কিতা? নুসনার মা কিতা? নুসনার মার আমরা এলাকাত তান ফুড়ি আছিল দুগু, তো এগু গেছে লন্ডন। এখানে একটু যাইতাম, ও তান চাচিয়ে খবর দিতা। কুন মাতে, কুন মাতো জিরা, হ্যাঁ? আসলে আফার দুলাভাইর মাতো, অখন গেলাগি রুশনা। তুমি তো নিলায়, তেনা ফাটাইয়া তুমি নিলায় না নি? আমি তুমারে যেখান জিকার করছি, ইখানর উত্তর আমি পাইছি না, তে উল্টা পাল্টা মাত আমারে হুনাইও না। ও আফায় মোবাইলো, দুলাভাইর মোবাইলো দেখিলিছইন কি গিয়ে মেসেজ দিলাইছে জান পাখি, মেসেজ না ভয়েস দিলাইছে জান পাখি, প্রাণ পাখি, ময়না পাখি। ও শেষ, তাইন প্রেম করিলিছইন। দুলাভাই তো প্রেম পছন্দ করইন না। ভালোবাসার দুশমন আমরা ডাকি তো তানরে। কত কড়া মানুষ, আর তাইন পরকিয়া করার মানুষ নি, হে? আফার কুনু জাগাত ভুল অইলো, বুঝছো নি? আফায় ভুল বুঝরা দুলাভাইরে। কান দিয়া না, ইয়া মাবুদ বা শুনাইতা কিতা বল? না, না, দুলাভাইরে সন্দেহ করা যাইতো না। মারি ফালাইতো বেটা। এখন আফায় কিতা কইলা তে তুমারে? ও কিতা, আমি সান্ত্বনা দিছি, কইছি, ইতা, তাইন আইতা, কুনু আইতা, ডঙ্গা আইতা নি। তুমি কইছি যাইমু, যাইমু একবার। যাইমু একবার কিতা, হে? আফায় যখন কইছইন তুমারে তুমি যাওয়ার কথা, তে তুমি যাইও গিয়া। আর নাইলে দেখবা আফা কান দিয়া উনিয়া নানি লীলা বিলে অইয়া ইকানো আইবা। আর তিন মাস আজাইবা। আল্লাহ মাবুদ, যাইতাম তো, আমি কইছি তো যাইমু তো, কইছি তো যাইমু। এবার চিন্তা করলাম, যাইমু ঠিক আছে, কিন্তু দুলাভাইর সামনে কেমনে গিয়া কথা আনতা কই, "দুলাভাই, আপনার মোবাইলো ইলা কিছু আইছে নি, এই নি, সেই নি।" তা ভাই একজন কানুন লাভ করিলা বেটায়, তো? কিতা তুমারে আবার দুলাভাইয়ে মারিলিতা, হে? ঘটনা হাছাও তো অইতে পারে, আন্দোলন মারিলিতা কেন? তুমি কিতা দুলাভাইরে সন্দেহ করো না কিতা? পুরুষ মানুষ গো, কওয়া যায় না। বিশ্বাস আছে নি? পুরুষ মানুষর নিঃশ্বাসে বিশ্বাস নাই। তুমি তাই মহিলা মানুষ গো, সন্দেহর গোডাউন। একো সাইজর একো গোডাউন, কুনানো কুনানো তুমি তাই লুকাই রাখছো, আর হন থাকি সন্দেহর লুকমা ছাড়ো, তুমি তাই বুঝছো নি? ওই, ওই, আমরা এমনে এমনে সন্দেহ করি নি, হে? তোমার তো না আমল খাইছলতে সন্দেহ। এক কাজ করো, তুমি আমার লগে আও। আমি কেন গিয়া কিতা করতাম? কেনে, কেনে অত লম্বা লম্বা মাত মাতলায়, হনো সামনে গিয়া মাতবায়। যাও, রেডি অও গি যাও। রেডি অও। সন্দেহ আমার। আচ্ছা ভাবি, আমি তো সব হুনলাম, আমি বুঝলাম। তুমি মাথা কান্দা ঠান্ডা করো, আর কান্দাকাটি তুমি করিও না, বুঝছো নি? তান বুড়া বয়সে বেমরতি ধরছে, নানি? আমরারে তান কি শাসন করা করইন, তান ভালোবাসার দুশমন, আর হিবাদে তাইন প্রেম করইন লুকাইয়া লুকাইয়া, তার বিয়ার পরে। ইটা কোন ধরনের ইয়ো, হি? তুমি কান্দিও না ভাবি, আমি আইয়ার, কান্দিও না। ওকে ভাবি, ওকে। সুমি, কার লগে মাতো? আমি কার লগে মাতরাম, বাদে বুঝবা, এখন আমার লগে আমরা খবর দিতাম। আখতা ধরি কও বাপর বাড়ি, কোনো সমস্যা নেই? কেনে? সমস্যা ছাড়া কিতা বাপর বাড়ি যাওয়া যাইতো নায় নি? কও তুমি আমারে, যাওয়া যাইতো নায় নি? না, যাইবা, যাইবা, সমস্যা কিতা? তে আর, তে আও আমার লগে, সমস্যা আছে করি তো যাইতাম আখতা ধরি। তো অত রাগো কেনে? কিতা অইছে? কিতা অইছে আবার কইরায় নি? ভাইসাবর বিমরতি ধরছে, ইখান গিয়া ছুটাইতাম অইবো, বুঝছো নি? তাইন বুড়া বয়সে ঘুড়া দৌড়াইরা, কোন বেটির প্রেমো পড়ছইন তাইন? না, না, ইখান আমি অবশ্য বিশ্বাস করতাম না। ইখান বিশ্বাস করার কথা নায়। আল্লাহ রে গো, বিশ্বাস তো আমারও অর না জানো নি। আমার তো এক জরা বিশ্বাস অর না যে ভাইসাবে ইলা কোনো কিছু করবা, বুঝছো নি? আমরা যেবলা স্কুল কলেজো পড়তাম, ভাইসাবে যাওয়ার আগে বারবার কইয়া দিতা, "দেখিও সুমি, দেখিও কোনো ভাইরে না কোনো প্রেম টেম করিও না, ইতা আমি বালা পাই না।" সব সময় আমরারে অউ বিষয়ে সতর্ক করতা। আর অউ জাগাত তাইন ইলা কোনো কাম করবা, আমার তো বিশ্বাস করতে খুব কষ্ট অর গো। না, ইখান অবশ্য আগে কইছো যে তোমার তানোর ভাই বেশি খেয়াল রাখতা। এর লাগি আমি কইলাম যে আমার বিশ্বাস লাগে না। ও তো তাই কইছি, আগে আমরা বাপর বাড়ি যাই, গিয়া বিষয়টা আরো বুঝি, বুঝছো নি? তো বাদে গিয়া মাতা যাইবো। আমি তো এক তো আমার ভাইরে দুষতাম পারি না। ইখান অবশ্য ঠিক আছে। অইলে ইতা কাম, বাদ কাম ভাইয়ে করতা না। হুদাউ ভাবি সন্দেহ কররা। অখান তো আমিও চিন্তা কররাম, ভাইসাবর একটু রাগ বেশি, তাইন ইতা কোনো কাম করবা নি, আবার অবিশ্বাসও করতাম পাররাম নায়। পুরুষ মানুষ তো, কোনটা কওয়া যায় না। ইখান কইয়া কিতা করলায় তে? তুমি সব পুরুষ মানুষরে দুষি দিলে। তো কিতা করতাম? তো কিতা করতাম? পুরুষ মানুষও তো ওলা, বিশ্বাস করা যায় না, বুঝছো নি? ওই জন্য তুমি অত সোজা কেনে চলরায়, আমি টাইট থাকায়। আমি যদি তুমারে একটু ছাড়িয়া দিলাইতাম, বাপ রে বাপ, না জানি তুমি কিতা করলায়, কত বেটিন্তর লগে গিয়া মাতলায় নে। খালি আমি গরম থাকায় তো তুমি নরম। ইখান মোটেও ঠিক নায়। তুমি ছাড়িয়া দিছো নি আমারে? ও, চাইরায় নি তুমারে আমি ছাড়িয়া দিতাম? আর বেটিন্তর লগে গিয়া মেসেজে মাততায়, কলে মাততায়, দেখা করতায়, পার্কো যাইতায়, রেস্টুরেন্টো যাইতায়, ওটা নি? চাইরায় নি? আচ্ছা, তো ওইটা মাত ফালাই তো, অখন যেখান কইছো ওখান তুমি করো। যেটাই নি কর। ও, আমার লগে আও, যাও তো। আও লগে। তুমি কামটা কিতা করলায়? হ্যাঁ? একটা কাম অইলো। তুমারে আমি বারবার বুঝাইয়া কইলাম যে এই কথাগুলা তুমি বার করিও না, কেউরে কইও না। কিন্তু তুমি কিতা করলায়? তুমি কি আমার ছোট ভাই, ছোট বইন, অতাইন্তরে গিয়া কইলায়। আমি তারার বিরুদ্ধে ইতা লইয়া সব সময় মাতি। অখন যদি তারা আয়, তারার সামনে আমি মুখ দেখাইমু কিলা? ইখান তুমি বুঝো না? কিতা বুঝতাম? তুমি করছো কিতা? তুমার গেছে আমারে ভালা লাগছে না, তে কইলায় না কিতার লাগিয়া? আমি গেলাম কেনে? আমি যাওয়ার বাদে তুমি অন্য সম্পর্ক করলায় না কেনে? কার লগে সম্পর্ক করছো, জোয়ান না বুড়া? আরে আমি দূর। সুন্দরী, রূপসী নানি? আরে ইতা কিচ্ছু নায় তো, খামোখা ভুল বুঝরায় তুমি আমারে। ভুল বুঝলাম নানি? তুমি মেসেজ ইতা কিতা তুমার? জান পাখি, বাবু খাইছো নি? ও সোনার মাই গো, আমি অত বছর থাকি সংসার করলাম, তুমারে একটা দিন বাবু কইয়া মাতাইলাম না, আর তুমারে কোন নানোর কোন বেটিয়ে বাবু সোনা জান পাখি কইয়া মাতায়। আমি অত সহ্য করতাম না, ও বয়সে। আরে দূর, খামোখা ফেন ফেন করিও না, কানো কান্দা। কইরাম তুমারে বুঝাই যে ইতা কুন্তা নাই, খামোখা কেনে কান্দো কও চাই। আমি খামোখা কান্দি নানি? তুমি হাছা করি কও, এই ফুড়ির লগে তুমার কতদিন থাকি সম্পর্ক? আরে বাবা, তুমারে আর কিলান আমি বুঝাইতাম, ইতা কুন্তা নাই, আমার কেউর লগে কুনু সম্পর্ক নাই। মিছা মাতিও না, তুমার এই ফুড়ির লগে সম্পর্ক না অইলে কেনে মেসেজ আয় তুমার মোবাইলো? তুমি হাছা করি কও। আমি জানি না কি ঘুরাত গেছো তুমি? কুনানো কুনানো ঘুরাত গেছো? আমি তুমার সংসার করতাম না। আরে আমি জানি না তো কি কি দুশমনি করি আমার মোবাইলো ছাড়িছে, আমি ইতা কিচ্ছু জানি না। এরে হুনো, ইলা যদি আমার মোবাইলো আইতো, তে তুমি কিতা করলায়? আমারে কও, দুশমনি করি দেখি আমার মোবাইলো কেউ ছাড়ে না। কিতা? কিতা কইলে? যদি তুমার মোবাইলো মেসেজ আইতো, তে আমি টুকরা টুকরা করি দিলাম নে কাটিয়া। ও সোনার মাই গো, নিজর বালা 16 আনা, পরার বালা 4 আনাও নাই। আমার মোবাইলো মেসেজ আইলে আমারে পিস পিস করলায় না, তুমার মোবাইলো মেসেজ আইলে তুমি বেশি কিচ্ছু করছো না, খালি তুমার ভাই আর বইন জ্বালাইছে, তারা আইলে আমি ফাইনাল সিদ্ধান্ত নিমু। আমি এই সংসারো থাকতাম না। কিতা, ভাবি, কিতা অইছে? কান্দাকুটি কিতা? আমি ফোন দিলে আমারে কান্দিয়া কিতা? বিষয় কিতা? ছোট ভাই আইছো নি? তুমার ভাইয়ে বুড়া বয়সে বিমরতি ধররা ফুড়ির লগে সম্পর্ক করছে না তো আমার। এই, তোরে নি কইছি তুই আমার সামনে ইলা নালিং বিলিং করিয়া চুল বান্ধিয়া আইতে না? ইতা কিতা কানে দিয়া হামায় না নি? ভাইসাব, সেভ করি লিছি তো। সেভ আছে, যারা জুড়া মারলে আর লড়তো না। সেভ করা আছে। চশমা স্কুপ লাগাইছি না। চেইন খালি লুকাই জানতা পারছি, একটু লুকাই। ঠিক আছে, ঠিক আছে। বাবা, কিতা করছো? ইতা বাদ দাও, তামা তামা মাত বাদ দাও না, ও মেসেজ। ও তো গো। আমি আমার হাতে রাখছি মোবাইল, তা ডিলিট দিলে এবার দেখি, ও তো গো। জান ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। বাবু খাইছো রে? জান পাখি, ময়না পাখি, ইতা কিতা? ভাইসাব, ইতা তো বিশ্বাস করা যায় না রে, ও ভাইসাব। আমি একবার মনো আছে, এক ফুড়ির লগে কুনানো হাই হ্যালো করছিলাম। সাত গাঁও ঘুরাইয়া তুমি আমারে মারলায়। ও সুমি এক ফুয়ার লগে কিতা মনো কয় হাই হ্যালো করি দিছে। জাস্ট ফ্রেন্ড, বন্ধু, প্রেম প্রীতি নাই। ওগুলা তুমি দৌড়াইতা পারি আমার। ছি, ছি, তা করলাই। যদি মাইনা নিলাম, যদি বিয়া শাদির আগে কোনটা। বিয়া শাদি করি দিছো, তুমি তো একটা খাতারও করি দিছো, বয়স্ক খাতা। তুমি তা করলে চলবো। এ? তুমি বাড়ি কই পয়সা? বাড়ি কোথায়? কোন নতুন ফুড়ি? তুই ওদিকে তোর ভাবির লগে পাগল হইছস নি? ইতা কুন্তা না। কুন্তা নাই কইলে কিন্তু ওই যাবো, ওই তো নাই। বিনা বাতাসে গাছর পাতা লড়ে না। মাই কই, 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 জান পাখি। ভাবি, এখন চিন্তা ভাবনা করো, কিতা কথা। সুরটা কিন্তু মধুর সুর। জান পাখি, জান পাখি। ছোট ভাই, তুমি এই শব্দটা আমার সামনে আর নিও না। আমার কইলজা ফাটিয়া টুকরা টুকরা অই যায় গিয়া। তোমার ভাইরে কিতা ভালোবাসতে আমি কম বাসছিলাম, এই সংসারর লাগি আমি কিতা না করছি। আমি কি সাজাইয়া গুছাইয়া এই সংসার রাখছি না? তোমরা ভাই বইনে তুমি সুন্দরভাবে চালাইছি না নি? আমি কিতা না ভাব রাখছি, আজকে আমার কপালো অত দুর্গতি। আমি আর সহ্য করতে পারলাম না, আমি আমার বাপর বাড়ি যাইমুগি। না, না বাবা, ও কিতা বাবা? দুষ করছইন ভাইসাব। আর তুমি বাড়ি যাইতে দেখি কিতা লাগে? মানে? তোর খেয়াল কিতা? আমি বাড়ি থাকি বারই যাইতাম কিনি? ই কথা কইছি না, আপনে বাড়ি তনে বারইয়া যাইতা কেনে কইছি। ভাইসাব, তো সপ্তাহ পরে একটা বিষয় অইছে গিয়া, আপনে কিন্তু আমরারে অন্যায় অত্যাচার ইতাই দিছইন না। বুঝাইতে পারছি? আমরা অন্যায় কোনোদিন মানতাম পারতাম না। কতদিন কোনো মাত মানছি না। আইজকে যে বিষয় আসলে দেখলাম, আইজ না মাততে পারলাম। আইজ মুখো তালা দিলে অইতো না, আইজকে দুই এক কথা মাতা না। বুঝছো? বিয়াদবি অই যায় তো অই যায়। প্লিজ, আপনে মাফ করিয়া দিবা। বুঝছো? আমার যেমন টিকটক আস্তা দিন হয় ভিডিও ছাড়ছি না। আমি খুব মানে টেনশনর মাঝে আছি। ভাবি, আপনার বাপর বাড়ি কিতা ফোন দিছলা? দিছি তো, আমার ভাইরে কইছি আইবার লাগিয়া। আই, সুমিরে ফোন দিছি? দিছি তো, কইছি সুমিরে আইবার লাগিয়া। আইজকে এরা সকলও নাই যে, কোনো একটা গোল মিটিং। গোল মিটিং অওয়া বাদে কেন প্রতিবাদ সমাবেশ অইবো। কিতা লাগবো অন্যায় অইবো। অন্যায় অত্যাচার মানি না, মানবো না, বুঝছো? একটা পরামর্শ অওয়ার পরে বাদে সিদ্ধান্ত। ভাইসাব, ইলাখান চাইও না। কোনটা করার নাই, সরি আছে। ইলা চাইয়া কোনো লাভ অইতো না, ভাইসাব। এক সময় আপনার চাওয়ার লগে আছে, চউখর বিরিঙ্গর লগে আমরা ডরাইছি। কেনে ডরাইছি ভাইসাব? আমরা জানতাম আপনার রাগ বেশি, এরপরে জানতাম আপনার চরিত্র ফুলের মতো পবিত্র। এখন আর ইলা চাইলে কামে অইবো ভাইসাব? এখন তো আপনার চরিত্রর মাঝে কলঙ্ক দাগ লাগি গেছে। বুঝাইতে পারছি? যা রে। ভাই, রাগ করইন না যে। আপনি অপরাধী, সাইডে থাকো। খালি ফাটা বাঁশর চিপাত পড়ি গেছি। আর নাইলে তুই আমার সামনে ওলা মারতে। এক লাত মারলাম অনে, আর নাইলে এক থাপ্পড় মারিয়া দাঁত সব তিন ফালাই দিলাম অনে। না, ইটা তো এখন চলতো না ভাইসাব, এখন তো আপনি অপরাধী। এখন আপনার কল্লা তলে গিয়া বইতা। বুঝছইন নি? হয়, এমন ফাটা বাঁশর চিপাত হামাইছি। কল্লা তো তলেদি দেওয়া ছাড়া কোনো উপায় নাই। কিন্তু আসল ঘটনা আগে বারো। তখন আমি বুঝাইমু কত ধানে কত চাউল। বুঝছো? কিতা করবা? আমারে মারবা না কিতা? মারবা তো আমি জানি। যখন পরপুরুষ অন্য নারীর প্রতি আসক্ত থাকে, তখন বউ ভালা লাগে না, তখন বউর উপর অত্যাচার করে। ভাবি, ইখান বুঝাইছইন না। আসল ঘটনা কিতা বুঝছো না? আসল অইলো গিয়া ও মহিলারে যেদিন অইছে সাজাই গুজাই বাড়ি থাকি তুলি নিবা। এই! বিয়া। এই! আমার কিন্তু আমার ঘর থেকে লাগবে। এই, তোরে কে কইলো এই মহিলারে তুলি নিবা? লাগলো তো লাগ। ভাইসাব। লাগলো। জি, আপনার মাথা কোথায়? তে লাগা, আরো বেশ লাগা। আমি তো আসল ঘটনা বার করিয়া ছাড়মু। বুঝছো? বুঝছি ছোট ভাই, চুরর মার আমার বড় গলা। ভাবি, ইটা বড় গলা দেখাইয়া কামে আইতো না। কোনো লাভ অইতো না। বুঝাইতে পারছি? কলঙ্ক দাগ লাগি গেছে একবার। ছুটানি খুব মুশকিল, খুব মুশকিল, বুঝছো? তাই জানো, তাহলে গোষ্ঠী বিরাট তো সকলে জানো তো, ভাবি। আমার সময় নাই, এরা হলে তো কইছো না, নিয়ে যাবো। ও কইছি, তারা গেল, আমি যাইমু গি, আমি সংসার আর করতাম না। তারা আও, আমি একটু গেট আছে না, আমার কয়েকটা টিকটক কথা রিলস বানাইবো। বানাও, কি যাও। দরকার লাগে আমার নখ বাইরে টাচ করে। আচ্ছা। ভাইসাব, কোনটা কর? একবার লাঞ্ছিত অইতে, লজ্জিত অইতে, একবার দুষ করছো, অপরাধ। কিতা লাগে ভাইসাব, বা পরর মহিলা ভাই, আসক্ত অইতায় রে বা ভাইসাব। সুন্দরী, ভাবি কইনা সুন্দরী। আমি দেখছি নি। মনে হয় সুন্দর আর কি, সুন্দর না। নাম কিতা ভাইসাব, নাম কিতা মহিলা? এই জানি নি? যাই যাও ওখানে। যাই যা, কয়জনের মুখ বন্ধ করবে তুমি? তারা আরো। আমি আর এসব করে আচ্ছা, শুনো। ও যে পরিবেশটারে গোলাটে করলায়, তো কিতা লাভ অইবো তোমার? কিতা লাভ অইতো? আমার কোনো লাভ অইতো না। সব লাভ তো তোমার অইবো। তুমি যে বেটির লগে সম্পর্ক করছো, হায় হ্যালো কররায়, ও বেটি তোমার দেখমুনে, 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 আমি তো এই আসল ঘটনা বার করিয়া ছাড়মু। তখন দেখমু কোন মুখে এই আমার লগে মাত। তুমি কোন মুখে আমার লগে ইলা লাম্বা লাম্বা মাত মাতরায়? আমি কিতা প্রমাণ ছাড়া মাতরাম নি? মোবাইল কিতা আমার নি? এই মোবাইলে মেসেজ কিতা? আমি তোমারে বারবার কিতা অইছে? ইবা হিবা কিতা দেখরা? গাড়ি কারে কইছি, এখনো থাকি গাড়ি আইলো না। আচ্ছা, একটু অপেক্ষা করো, আমি তো ফোন দিছি, আইবো। কারে ফোন দিছো? অত সময় লাগে না গাড়ি আইতে, হি? কত সময় দেখো বাইরে, কারে কইলে সবটা দৌড়াদৌড়ি করিও না, একটু অপেক্ষা করো, আইবো। ইস, কুনুখানো যাইতে অইলে অপেক্ষা করতে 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 আমার জানটা শেষ অই যায়। ইতা বরাবর করে তোমার খাইছলত। ইতা জীবনে তুমি পাল্টাইতায় না। আমি ঘরো বারইবার সময় সুবান ভাইরে ফোন দিছলাম, কইলাম, "তোমার সিএনজি খানটা লইয়া আও।" তোমার সুবান ভাই কই? সুবান ভাই তো কুনুদিন সীমানাত আমি দেখিয়ার না। সুবান ভাই আর কাইয়ুম ভাই, ও ভাই, হউ ভাই, কত ভাইরেও তুমি কল দেও গাড়ি। আচ্ছা, অপরিচিত গাড়ি তোমার লইয়া যাইনি। একটু অপেক্ষা করো না। ও আল্লাহ, আমি গেলে অইছে। পরিচিত আর অপরিচিত দি আমি কিতা করতাম? ওই জন্য আমি গরম খাইরাম, রাস্তা মুখে মাইনষে চাইয়া চাইয়া যার, আমার কিলা আনিছে। দেখরায় তো টাটার অই, একটু অপেক্ষা করো না, গাছর ছায়াত আমি তুকাইয়া আনিয়া তুমারে উবা করাইছি। মাই গো মাই, দুষ যেন করছো না, তুমি স্বীকার করতে চাও না। খালি সব মানষর উপরে দুষ দিলাইতায়। ইটা খাইছলত পাল্টাও। ইনো দুষর তো কিচ্ছু নাই রে বাবা। ও আল্লাহ। হে, ভাই নি বা? আসসালামু আলাইকুম, ভালা আছইন নি ভাই? ভালা আছো নি? জি অয়। ভাই, হেদিনকু আমরা যে চার দোকানো বইয়া চা খাওয়াত আছলাম। হ্যাঁ। আপনে তো আপনার মোবাইল ফালাই আইছইন। ও, মোবাইল তুমার চার দোকানো ফালাই আইছি নি? তুমি তো কইছলায় কুন বেটির অনো ফালাই আইছি। তুমারে যে আমি কিতা কইতাম, চিন্তা করো। তুমি চার দোকানো তুমার মোবাইল ফালাইয়া থুই আইছো। আচ্ছা, একটা জিনিস। ভাই, আমি তো আপনারে চিনি না, আপনে কে? ফোন যেবলা আপনার চার দোকানো ফালাইয়া আইছইন, তে আমি তান মোবাইলো কল দিলে বেটিন্তে ফোন ধরে কেনে? মানে তুমি বেটিন্তর চার দোকানো যাও নি, অলা কুন্তা না কিতা? ই কিতা কও? বেটিন্তর চার দোকান যাইতাম কেনে? তে আমি যতবারও তুমার নাম্বারে কল দিলাম, বেটিয়ে ফোন রিসিভ করে, কারণটা কিতা? মাতো কুন্তা? ই মানুষটারে কিগু বুঝাইতো? সব তার খালি বেটিন্তর ইয়ে পাও। ও মাই গো মাই, চুরি তো চুরি, আবার সিনা চুরি। ফোন দিলে বেটিন্তে ধরে, আমি মাতছি করি, আমি বেশি আতে নাতে তোমার প্রমাণ পাইছো, তারার দোকানো ফালাই আইছি। অত তারার দোকানো মনে বেটি এগু আছে, আর বারবার খালি ও দোকানো চা খাওয়াত যাও, বেটির টানে। ইয়াল্লা ভাই, ভাবি, আপনারা দরবার করবা না। মোবাইলো যে আপনারা ফোন দেইন, মোবাইল তো আমি বাসাত থুই আইছি, মনে অয় আমার বউয়ে রিসিভ করিলিছে, আরো মাতরা। ও হুনো, তুমি তো খালি আমারে সন্দেহ করো। তে করমু না নি, তুমি অত মন বুলা কিতার লাগি, হি? ঘরো যেলা বারাও গিয়া ওতা করো না কিতা, হি? মেঘর দিন আইলে ছাতি লইয়া গেলে ছাতি ফালাই থুই আইও, মোবাইল লইয়া গেলে মোবাইল ফালাই থুই আইও, ইতা কিতা? এ উল্টা পাল্টা অইবো না, তুমি খালি আমারে সন্দেহ করো। হিদিনকু যেন ছাতির মাত মাতলায়, হাবিবে আনিয়া দিছে না নি, ঘরত আনিয়া দিয়া গেল। ছাতিটা তুমি ফালাই আইছলায় কিতার লাগি? অখান তো আমি মাতরাম। হকলতা খালি বাইরে কুনদিন তো আমারও তুমি কুনুখানো ফালাই আচ্ছা, অখন তুমি আমারে 2টা মিনিট সময় দাও, আমি তার লগে গিয়া মোবাইলটা লই আই। 1 মিনিট লাগবো, বেশি না, 1 মিনিট লাগবো। ভাইসাব, 2টা মিনিট সময় দেউক্কা। ভাইসাব, আইউক্কা, আমার লগে গিয়া। না, না, ভাইসাব, হুনউক্কা। তুমি লগে করি আনলে না মোবাইলটা, তো ঝামেলাটা লাগে না। আচ্ছা, আটো, আটো, আটো। এরে! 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 আমি কার লগে সংসার করি, মানুষটা আমার আবার ডাকরায় না, আবার ডাকরায়। তুমি বারে আইলে আমার জান কবজ করিলাও, কও কিতা কইতায়? জান তো তুমি আমার কবজ করো। ও যে তুমি তানর লগে যাইরায় গি, আমি যেন অনো একলা, আমি যাইতাম কই আছলাম? আমার বাপর বাড়িত যাওয়ার কথা নায় নি? তুমি আমারে ফালাই তুমি তার লগে যাইরায় গি কেনে, কোন তোমার কথার লাগি কিতা আমি 1-2 সেকেন্ড দেরি করছি নি? না বারইছি না? হুনো। খালি শার্টটা পিনতে দেরি অইছে, আর তো কিচ্ছু না। খালি শার্টটা বদলাইতে দেরি অইছে। ভাইসাব, ভাবি কিতা কইরা? হুনউক্কা, কইয়ার মোবাইল যেহেতু আপনার গেছে আছে, নিরাপদেও আছে, যেহেতু আপনে যাচিয়া অইয়া কইছইন তাইর মোবাইল ফালাই আইছি, ইলা তো মানষে কয় না, লুকাইলা জিনিসপত্র চুরি করিলা। তে যেবলা আপনে কইছইন আপনে বালা মনের মানুষ, আপনে মোবাইলটা আপনার গেছে রাখউক্কা। আমি আমার বাপর বাড়ি থাকি আইয়া আইলে তাইন মোবাইলটা আনবা নে। জি আচ্ছা ভাবি, যাইগি ভাই। আচ্ছা, আমার একটা কথা, মোবাইলটা বন্ধ রাখিও ভাই, আবার কোন বেড়াত ফালাইবো আমারে। তোমার মায়ে ধরবা কি খালায় ধরবা, ইটা বুঝতো না। আসসালামু আলাইকুম ভাই, আসসালামু আলাইকুম। আচ্ছা, ওয়ালাইকুম সালাম। ওই তো গাড়ি, ওই তো গাড়ি, ওই তো গাড়ি। এই, আমরা, তুফানে নাচে কোমর দুলাইয়া, কোমর ইয়াল্লা ইয়াল্লা। কতদিন ধরি টিকটক করি, এখন পর্যন্ত গান পাইলাম না। মহিলার গান আমি গাইতাম, পুরুষর একটা গাইতাম, পুরুষর। ইটা তো মহিলার গান। সোনা বন্ধু তুই আমারে, সোনা বন্ধু তুই আমারে করলে রে দিওয়ানা। মিউজিক, ডুমুর, ডুমুর, ডুমুর। পিউ, পিউ, পিউ। Miao, Miao, Miao. মনে তো মানে না, দিলে তো বুঝে না। মনে তো মানে না, দিলে তো বুঝে না। হে, সোনা বন্ধু তুই আমারে, কেউ, কেউ, কেউ। Miao, Miao, Miao. সোনা বন্ধু তুই আমারে, হে, হে, হে। সোনা বন্ধু তুই আমারে, Miao, Miao, Miao. হে, হে। করলে রে দিওয়ানা। মনে তো মানে না, দিলে তো বুঝে না। কেউ, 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 কেউ। অইছে, অইছে। হালারও তো ভিডিও বানাই, ভাইরাল তো একটা অয় না রে, একটা অয় না, দুইটা তিনটা লাইক পড়ে, আর ভিউ অয় 80টা, 86টা। বিষয়টা কিতা? কোন কোয়ালিটি ভিডিও বানাইতা, একটা চিন্তা ভাবনা করা লাগে। কিতার ভিডিও বানাইতাম? শিক্ষণীয় ভিডিও বানাইতাম, শিক্ষার তো কুনু গুণও নাই আমার মাঝে। কিতা বানাইতাম বা শোনা? মানুষে কত সুন্দর ব্লগ টলগ বানায়, ওটা যদি বানানি শিখতাম পারতাম। ইতা শিখতে অইলে তো আরো পড়ালেখা করার দরকার আছে, পড়ালেখা নু করলাম না। আর ওটা বানাইলে রেডি অই। Hello, hello guys, hello everyone, high, কেমন আছেন সবাই? আশা করি ভালো আছেন, আমিও ভালো আছি। আমি আপনাদের সামনে উপস্থিত হলাম ছোট মিয়া। গাইস, আমি তো অত ভিডিও ছাড়ি, অত ভিডিও ছাড়ি, আমার ভিডিও ভিউ অয় না কেনে, ভাইরাল অয় না কেনে? প্রবলেম তো অখান, আমার মনো দুঃখ, খুব কষ্ট। দেখো, এই যে আমার চুল, এই চুলটারে আমি পাম করাইছি, স্ট্রেট করাইতে আমার কত টেকা গেছে। খুদার কসম, যদি ভিউ না অয়, ভিউ যদি অয় না, তে তো বুঝরা কিতা করমু। এই যে মাটিত খাড়া আছে, মাটির কসম, চুল কাইট্টা আবার নেড়া অই যাইমু। হ্যালো গাইস, আপনারার লগে এখন পরিচয় করাইয়া দিমু, আমার তালইর ঘরো ভাই আর তালইর ঘরো ভাইর বউ। ও দেখউক্কা। হ্যালো, তালইর ঘরো ভাই, আউক্কা, আউক্কা, আউক্কা। গাইস, আপনারার লগে পরিচয় করাই দিলাম আমার তালইর ঘরো ভাই। ও দেখউক্কা, কত কিউট, কিউট ভাবি, কিউট ভাবি। হ্যালো, কত নাইস, বিউটিফুল ভাবি। Hello guys. কিতা কররা? লাইভ, লাইভ চলে, লাইভ চলে। গাইস, কমেন্ট করো, বন্ধ করো, কাকু। ও বন্ধ করো। কিতা? আপনার কিতা মাথার সমস্যা না কিতা? জি না। আমার বউরে আমি একটা ছবি পোস্ট করি না ফেসবুকো, আর আপনে লাইভো সারা দুনিয়ার মানষরে দেখাইরা। সরি। ও, ডিলিট না, ডিলিট দিন। আগে ভাবি, ডিলিট দিন। সরি, সরি ভাবি, সরি। সরাইবা পরে, আগে ডিলিট দিন। না, ইটা ডিলিট। তালইর ঘরো ভাই। ডিলিট, জি, জি। ইয়ে হে, তালইর ঘরো ভাই। রেকর্ড অইছে না তো, অত সময় কানা কানা চিল্লাইলা। এই মাটির কসম, মার কসম, কানা কানা দিলাম গাইস অকলতরে, বুঝছইন না? আসলে দুলাভাই বালা একটা ডাক্তার দেখাইন না নি আপনারে? গেছলাইন লই অইয়া। দুলাভাই, আপনার তো মাথা পুরা নষ্ট অই গেছে। দুলাভাইয়ে ডাক্তার দেখাইবার কারণে তান মাইন্ড জাগাত আছে না। কি জাত খেজার মাঝে পড়ছইন, আপনে অবশ্য খবর পাইয়া আইছইন। কুকর্মত ধরা খাইছইন, বুঝছইন নি? আমি কিন্তু ভাবিরে কইছি, ভাবিরে কইছি আমি ভাবির পক্ষে, আপনেও কিন্তু ভাবির পক্ষে থাকবা। ও, আমরা আইতে না আইতেও কিতা দুই পার্ট অই গেছে। Party film, party film অই গেছে। যে চলে, চলে তো। আন্দোলন চলে, মিছিল মিটিং চলে তো। আপনারে তাইন বসনিয়াত পাঠাই দিন না কেনে? কুনানো? বসনিয়াত। বসনিয়া? তালইর ঘরো ভাই, বসনিয়া গ্রামটা বাংলাদেশর কুন জেলাত পড়ছে কইতা পারবা নি? কিতা? হুনছনি মাতর নমুনা খান। বসনিয়া কিতা ভাইসাব, গ্রাম নি? গ্রাম মনো নি আপনারে? আচ্ছা রে। আপনার গেছে? তানর লগে মাতিয়া ইকানো মাত না বাড়াইয়া আমরা যে কামে আইছি ও কাম করি। ও, ইয়ো কিতা? ছোট ভাই, দুলাভাই ঘরো আছইন নি? ঘরো নি দুলাভাই? ইয়াল্লা ঘরো, ঘরো থাকতা না, তে কই থাকতা? তান তো বারইবার আর কুনু চান্স নাই। কেনে? ও যে কুকর্মত ধরা খাইছইন, কুকীর্তিত ধরা খাইছইন নানি। ধরা খাওয়ার বাদেও নানি তালইর ঘরো ভাই, আমি যে গেইটর সামন লইছলাম, আমার সম্পূর্ণ রিলস নানি ভাবি, ও সীমানার ভিতরে, ও সীমানার ভিতরে, আমি আর কুনানো যাইরাম না তো। রিলস, টিকটক, সব অনো কররাম। আর লাইভ কররাম, তাইন বারইতা না শুনা, বারইলে রুন্দা। কারে? তানরে। দুলাভাইরে? ইয়া, ডাকাত। ইয়ে রে, ভাবি, আমি তো ঘরো নানি, হুমকি দামকি দিছি, থ্রেট মারছি। আমার ভাবির পাটি নানি খুব শক্ত। দূর মিয়া, দুলাভাইরে থ্রেট মারিবে, মাত নাই, মাত, মাত আপনে নাই। দুলাভাইরে থ্রেট কোন মুখে মাত? খালি মারছি না, যে কুদাইছি, কাদাইছি ঘরর ভিতরে। তার আগর পাওয়ার শেষ তো। বুঝছইন নি? আগে যে তাইন কুদাম দিতা, দামকি দিতা, ইটা শেষ। ওই তো পারে, দুলাভাই ধরা খাইয়া যদি তাইন নিমরা বিলাই অইতা পারে। জি অয়, জি অয়, কুকর্মত ধরা খাইছি তো। ইয়াল্লা, ঘটনা হাছাও নি? বিলাই লাখান কল্লার তলে। তান লগে কিন্তু বউত দিনর আমরা রিলস। একটা জিনিস দেখো, আর তাইন ভালোবাসার দুশমন। ও, ভালোবাসার দুশমন, ইটা ঠিক আছে। কেউরে প্রেম করবার ইচ্ছা না, আমার এই টেঙ্গো এখনো সমস্যা। ওই, ওই, তুমি মেডিকেল দেখাত গেছো। ওই, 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 ওই। ও যে প্রেম করছিলাম, ওই, ওই, সাত গাঁও দূরে। ওই, ওই, মারছে। আর ও যে তুমি, তোমারে যে আমার রুশনার মার ফুরির লগে যে, ইয়ে, কিতা তালি কয়? ময়লা না কিতা করছে? কোনো সমস্যা নেই, আমারে বাধা দিন না জানো। আজকে বহুত দিন একটা সুযোগ পাইছি, ভাবিয়ে হুনুক্কা, তানো একটু স্পিড বাড়বো। দূর সংসার, সংসার, সংসার। সংসার সুখী হয় রমণীর গুণে। ওই, দেখছো নি? ওই। মাত্র 84টা ভিউ অইছে, ভিউ অইলো না আমার রিলস। আই দেখো যে কোন মাথায় কোন মাথা যাইরা, ইতা। কথা তো তুমি ঘুরাইরায়, হ্যাঁ? কিতা? তুমি অখন রুশনার মা, তালর ঘরর ভাইয়ে অখন রুশনার মার কথা কইছো না। ও রুশনার মারে তালর ঘরর ভাইয়ে চিনইন কিলা? না, রুশনা তো লন্ডন নানি। না, ও রুশনার লগে তো সম্পর্ক আছলো। তার সম্পর্ক। আমার কয় তাহলে? আঙ্গুল কোনবার দিন দেখাইলে? আমার কিও? ও, সংসার, সংসার সুখী হয় রমণীর গুণে। একটা টিকটক বানাইলে আপনারা ভাবিরে লইয়া। ইয়া, আমার কথা আসলে হুনো না। তুমি বড় খারাপ মানুষ। ও, আচ্ছা। দূর হ, খালি রুশনার মা, রুশনার মা করি না। রুশনার মা। তালর ঘরর ভাই, রুশনার বইন যে হুসনা আছলো, ও যে বান্নিত গেছলাম। বান্নিত। তারপর মরি গেছে। হুসনারে লইয়া। মরি গেছে। Ice cream, ice cream খাইছে। দেখি আমার মোবাইল দাও। Ice cream, ice cream খাইছলাম। দেখি আমার মোবাইল দাও। আয় রে হায়। আয় রে হায়। এখন মনে হয় তালর ঘরর ভাইয়ে আমার ভাইরে ডরাই। তান যেন বিলাইর পাওয়ার বর্তমানে, তান যে পাওয়ার নাই, তান তো কইতে পারইন না। কুকর্মত ধরা খাইছো না, পাওয়ার থাকে নি। লাইভো আইয়া কইতাম নি আমার ভাইসাব যে কুকর্মত ধরা খাইছো। ভাইরাল অইতে অইলে খালি হাছা মাতলে অইতো না। কিছু সাজাইতে অইবো, কিছু সাজাইয়া একটা স্ক্রিপ্ট রেডি করতে অইবো। স্ক্রিপ্ট কইয়া লাইভ করিলিমু, যেটা বরাত আছে লাইভ করিলিমু। ভাই নষ্ট অই যাউক্কা, তাইন কুকর্ম করইন কেনে? আমি তো আমার সত্যতা তুলিয়া ধরমু, তাইন এই বয়সে তো কুকর্ম করার কথা না। ইস, কি যে একটা যন্ত্রণাত পড়লাম। আমার ব্যবসা ব্যবসা সবতা মোবাইলর মারফতে করি, মোবাইলটা নিয়া রাখি দিছে। আমি কিতা যে করতাম, মানুষটা বুঝেও না বুঝাইলে, আমি কইরাম আমি ইতা কিচ্ছু জানি না। বাতাসা, দেখি একটু অবায় আছেন। কিতা? বও কইরাম, বও। তোমার কানো বওয়ার কোনো ইচ্ছা আমার নাই, যেটা কইবা আহা, দরকার আছে তো, বও না, আমার একটা কথা হুনো, বও। কিতা দেখো, দরকার? ও তো সকাল থাকি রেডি অইয়া বই রইছি, বার অইতাম পারলাম না। কেনে জানো নি? আমার ব্যবসা ব্যবসা সব তো মোবাইলর মারফতে করি। তুমি মোবাইলটা নিয়া রাখিলিছো, আমার সব ব্যবসা ব্যবসা নষ্ট অই যায় মোবাইলটা দিলে। চালাকিতি না আমার লগে, আমার লগে চালাকিতি না। মোবাইলটা তোমার আতো দিতাম, তোমার জানে টানে দেখা করা যাইতা কি নায় নি? হায় রে আল্লাহ, আবার ওই একই গান। তুমি বুঝো না কেনে? কিতা বুঝতাম? তোমার তো মোবাইলটা নিতায় নিয়া ডিলিট দিলাইতায়। আমি বুঝি না কুনতা। নায় নি, আমারে সিধা পাইছো। বউত আছলাম অতদিন সিধা, অখন আর সিধা নাই। মানুষটারে বুঝাইতাম পারলাম না। আমার সবতা সর্বনাশ অই যার। কিতা করমু? কিতা সবতা সর্বনাশ অই যার? কিতা সবতা সর্বনাশ অই যার? আমি যে বুঝাইয়া কইলাম তোমারে, আমার মোবাইল না থাকলে আমি বিজনেসও করতাম পারতাম কিতা অইতো বিজনেস দিয়া? আমার ভাই আর বইন আর তোমার ভাই আর বইন আর তারা আইয়া সমাধান করবো। আমার বিজনেসর তো কোনো দরকার নাই, আমি সংসারও থাকতাম না। কিওর বিজনেস আর কিওর কিতা? খুব ভালা। আনো, আনো তারারে, তারার সামনে আনিয়া আমারে বেইজ্জত করো, আর আমার মান সম্মান সব একবারে মাটির লগে তোমার ইজ্জত আছে নি আমি তোমারে বেইজ্জত করতাম? তোমার ইজ্জত আছে নি? কেনে, আমি কিতা করছি? তুমি কিতা করছো অখনো আবার কইরায়? প্রমাণ অখনো আমার আতো। লাম্বা লাম্বা মাত মাতরায়, তোমার ইজ্জত আছে নায় নি? আমি 100 বার কইছি তোমারে, আমি ইতা করছি না, আমি চিনি না। আমার মুখ চলাইও না। চুপ থাকো, তারা আইবার আগে একটা শব্দও করবায় না, না করলাম আমার লগে। আসসালামু আলাইকুম। ভালা আছইন? আসসালামু আলাইকুম দুলাভাই। ওয়ালাইকুম সালাম। আইছস নি রে ভাই, তোর বোনের সংসার ভাঙ্গি গেছে গিয়া, তোর বোনে আর সংসার করতা না, তোর বোনের কপালো দুর্গতি রে বাবা। বউ গো, বইন রে। আমার কপালো দুঃখ আর শেষ নাই। তোর দুলাভাই জানোস তুই? আল্লাহ মাবুদ, ফোনেও কান্দিলে, অখনো কান্দো, একটু তা থামো, আল্লাহর বাদে চাইয়া। বাচ্চা তো কুদি কান্দিও না, দুলাভাই। ইতা কিতা কুনটা? আমি তো বিশ্বাস করাম না, আর বিশ্বাস করতাম না। না, না, বিশ্বাস করতায় না কেনে? বিশ্বাস করো, বিশ্বাস করিয়া বইনর লগে লগে তাল দেও। আমি তো অখন ফাটা বাঁশর চিপাত, আমারে বিশ্বাস করবায় কিলা? আমার কথা কেউ বিশ্বাস করতায় না অখন। দুলাভাই, সরি, আসলে ভুল বুঝবা না, কারণ ঘটনা তো, আফা, মোবাইলো কিতা কিতা মাতিছে মহিলায়? মাতছে না রে ভাই, মাতছে না তো। মেসেজে মেসেজ দিছে, জান পাখি, সোনা পাখি, ময়না পাখি, কুন্তা বাকি আছে না রে ভাই। আমার মনো অয় কিতা জানোস নি, ইতা বহু দিনর সম্পর্ক, ইতা নয়া কিচ্ছু নায়। আচ্ছা রে গো আফা, কান্দিয়া কিতা অইবো হে? ছি, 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 ছি। জান পাখি, ময়না পাখি, টিয়া পাখি? বাকবাকুম, বাকবাকুম। দুলাভাই, কতদিন ধরি? এই, কিতা কতদিন? না, না, আমি তো সন্দেহ করছি না আপনারে, বুঝছইন না রে? আচ্ছা, আফা, ওই যে তুমি ওই যে একটা জিনিস যে ছড়াইরা তুমি, ইটা প্রমাণ কিতা? ছড়াইরাম? তুই দেখি তোর ভাই, দুলাভাই সাইডটা মাতস, তুই প্রমাণ কিতা দেখতে নি? ও দেখ, মেসেজ অগুন পড়, প্রমাণ আমার আতো। জান পাখি, ও ময়না পাখি, আমার কলিজা গুর্দা। বাবু খাইছো নে? এতে কিতা মনো করছস তুই? ও বয়, বাবু। খাইছো নি? খাইছো নি? জান, দুলাভাই, মোবাইল ইটা কিতা আফার নাকি? তুমি কানা অই গেছো নি? দেখো না, ইগু আমার মোবাইল, আমার মোবাইল চিনো না? ও, ঘাটে আর খালা রুকে তুমি মিলি গেছো তো। নো। অখন দেখছস নি রে ভাই, বিশ্বাস অইছে নি তোর? ই মানুষটার লাগি আমি সারা জীবন কিতা না করলাম। আর আমার পক্ষে সম্ভব না, আমি তোর লগে যাইমু গি, তুই আমারে লইয়া বাড়িত আয়। আচ্ছা, আর কেউ যাইবায় নে? আইছি যখন একটা ব্যবস্থা অইবো, চিন্তা করিও না। অউ যে ইতা যেন কৃষ্ণলীলা আরম্ভ করছইন রে বা, শুনা অকল, বাগনা বাগনি ইতা হোস্টেলো থাকিয়া লেখাপড়া করে। এরা যদি ইতা কুকর্ম হুনে, তে হুনে কিতা? হুনাইলাও। বাকি রাখতায় কেনে? সবরে তো হুনাইয়া আরছো। অউ সুমিও হুনছে আর। আর বাকিটা তাই হুনাও, হুনাও। বাকি রাখিও না। না, ইতা তো বিশ্বাস কররাম না, বুঝছো না? আমি তো বিশ্বাস কররাম না। সুমিও হুনি দিছে। না, ইতা হুনলে কার না বালা লাগবো, দুলাভাই, আপনে কউক্কা চাইন, বুঝছো নি? ইতা বালা লাগবো নি? ইতা ই বয়সো খাটে নি ইতা, কউক্কা চাইন আপনার। দেখো, দুলাভাই। যাও, যাও গি। লইয়া যাও, করে লইয়া যাও। ভালা করি বুঝাও, ভালা করি বুঝাও, আমি আর পারি না। দুলাভাই, দুলাভাই, অখন আপনার ইতা আগর রাগ যায় না, কারণ যে কাজ করছইন, বুঝছইন নি, আপনে একটু নত থাকতা, বুঝছইন? সপ্তাহ পরে, ও দুলাভাই, রাগ করইন না যে। তাই কিতা আফা থাকি সুন্দর নি? সুন্দর অইবো কিলা? আপনে ই কাঁচা কাম করতা নায় তো। আপনে ভুল ই কাম করতা নায়। বুঝছইন নি? প্রমাণ পাইলা কই তাইন? ই বয়স তো অন্য কেউ তো বেটা সাজিয়া তো কেউ দিতো পারে। জান পাখি, ময়না পাখি, তুমি আমার কলিজা। আফায় ভাই মানতা কিলা ইতা লেখা? কে মানে? মানার কথা নায়। আর জানা, জিনিস তো মিছা। এগু তো মিছ অইবো। আপনে ইটা করতা পারইন না। আপনে ভালোবাসার দুশমন। Hello guys, hello guys everyone. আমি যতদিন লাইভো আইলাম, যতটা ভিডিও টিকটক করলাম, আপনারা তো লাইক দেইন না, ভিউ দেইন। কিন্তু বর্তমানে আমি এমন একটা ভিডিও, এমন একটা টপিক লইয়া আইমু, আপনারা দেখতে বাধ্য। গাইস, এমন এক অবস্থা চলের বর্তমান সমাজো, পরকিয়ায়, পরকিয়ায় এমন একটা, মানে, এমন এক পর্যায়ে নিছে দেশরে, ইটা কওয়ার মতো। হ্যালো গাইস, আপনারা একটু ওয়েট করউক্কা, আপনারা একটু ওয়েট করউক্কা, আমি এই মুহূর্তে দেখাইমু আপনারার সামনে আমার বইন। এই, এই সুমি, ও ভাই, ও ভাই, ও ভাই, তোর জামাই, ভাই সাহেব, আউক্কা। গাইস, আমার বইন, আমার বইন আইছে। অউ যে পরকিয়ায় যে কইলাম একটা অ্যাক্সিডেন্ট ঘটি গেছে, আপনারারে লাইভো দেখাইমু, ওটার বিচার, বিচার অইবো, বিচার অইবো, এর লাগি আমার বইন, আমার বইন আইছে। গাইস, আমার বইনর একটু অসুবিধা। আমার নাম খান তো তুমি লইও না রে সোনা, আমার হউর বাড়ির মাইনষে দেখলে আরো তিন বেটি। ইয়াল্লা, ইয়াল্লা। আপনারার লগে আমি পরে আমি ওই যে মেইন টপিক যেটা আমি কইছিলাম। ওখানটা বন্ধ করো বা। মানুষ অইতায় কুনদিন তুমি? আরে বাবা, ভাই সাহেবে মনে টিকটক টাকটক ওটা যে বারইছে ওটা মনে কররা। ভাই সাহেব, আপনারে লইয়া পরে আমি লাইভো পারাইমু। অইছে। পরে আইমু আপনার লগে। যাইও, আমার জামাইরে তুমি লাইভো টিভো যাইবা। যাই ইজ্জত আছে সারা খুয়াইলতে। ভাই সাহেবর ইচ্ছা কি বা? আপনার বইন আমার মোবাইলও ব্যবহার করতে দেয় না। আমি বইনর যন্ত্রণা আপনার, মানে কিতা? আমার যন্ত্রণা? ইয়াল্লা, মাইর কইতো, মাইর কইতো। হায় রে, হায় রে, আমি কারে সামলাইতাম রে বাল্লা। তুমি মানুষ অইতায় তোমার যন্ত্রণায় কিতা মোবাইল ব্যবহার করতাম পারি নি? ভাই, কিতা মানুষ? কথা বন্ধ করো তোমার। যে মাতো আছে, ও মাততা মাতবার দেও আমারে। কিলা লাগে? তুমি মানুষ অইতায় কি কুনদিন? এই যে তোমার চুল টুল, তোমার তো বেটা না বেটি বুঝাও যায় না। ইয়াল্লার গবনিতা মাত মাতিস না, এই চুল টুল লইয়া মাতিস না। তুই তো জানো সপ্তাহ পরে আমি একজন টিকটক স্টার, বুঝছো তো? ইতা ভাই সাহেবে পারছইন না আমার চুল কাটাইতা। দেখছ পাম্প করা, স্ট্রেট করাইছি ভাই, দেখছ বাক্কা খরচ অইছে। কিতা? তুমি টিকটক স্টার? খাইয়া কুনু কাম নাই, লাইক অয় না 10টা, ভিউ অয় না 100টা, তুমি নিজরে টিকটক স্টার দাবি কররায়, নায় নি? বুঝছি, তাইলে গিয়া লাইক ছাড়া স্টার। আচ্ছা, অইছে, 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 ইতা টিকটকর মাত বাদ দেও, টিকটকর মাত বাদ দেও। অখন তুই যে দরকারে আইছত, ভাবিয়ে তোরে যে দরকারে আনাইছত, হুনছত নি? হুনছত নি? হে যে ধরা খাইছে কুকর্মত। হে? হে তুমি কারে বুঝাইরায়? আখতারর কথা কইরাম বে। ও সোনার মাই গো মাই, তোমার অত বড় সাহস! তুমি ভাইসাবরে হে তুই করি মাতাইরায়, নাম ধরি ডাকরায়। ইয়াল্লা, বড় ভাইসাব নু? তুই কিতা মনে করছস? আখতারর ওটা সিংহর গর্জন রইছে না কিতা? খবরদার ভাইসাব, মুখ সামলাইয়া মাতো। আইজকু বিলাই বিয়ে করো। গরো বিলাই লাখান আইজকু। আমি তো কুদাইছি মারতাম আছলাম গরো। যে ফিটা ফুয়াইছলাম বাইরে, বুঝছত নি? তুমি জীবনে ঠিক অইতা না নি ভাই। তুই ভাবিরে জিকাইস। আমি যেলা প্রিপারেশন লইছলাম না, ডরাইয়া কুনু মাত নাই বিলাই। কুকর্মত ধরা খাইছে, পরকিয়া। এরা আস্তে আপনি হুনবো নি জামাই, আপনার লগে তো মাতাও অয় না। মহিলা সংক্রান্ত বিষয়, বুঝলে নি? তুমি কিতা প্রমাণ পাইছো নি, ভাইসাব ওটা কুন্তা করছো? প্রমাণ তো তার মোবাইল বে। ভাবিয়ে জব্দ করিয়া রাখছো। কিতা? আবার তুমি বড় ভাইসাবরে বেতুই করি মাতাইরায়? এরে ছোট ভাই, তোমার কপালো যে কুন শনি আছে, আমি অখান কল্পনা চিন্তা কররাম অখন। একবার তো ঠেং ভাঙছইন, আইজ না জানি তোমার কিতা করইন ভাইসাবে। হে আমারে কিতা করতো? হে আমারে কিতা করতো? তার ই পাওয়ার আছে নি? না, তার ই মুখ আছলো? আমরা মানি এক সময় তান এই পাওয়ার আছলো। তান কুদামর লগে আমরা ডরাইছি কেনে? তান চরিত্র ফুলের মতো পবিত্র আছলো। আর অখন তান কিতা? অখন তান দুশ্চরিত্র। জি না। কুকর্মত কুকামত ধরা খাইছে। সপ্তাহ পরে দেখবো, এটা যে চিন্তা করে। তাইন কিন্তু আমরার পুরানা দুশমন। তাইন প্রেমর বিরুদ্ধে, তাইন প্রেম জিনিসটা বুঝইন না। অউ যেন তোর যে ইমনর লগে প্রেম আছে। ইয়াল্লা! ইমন? ইমন কিতা কইন? আর কার প্রেম আছলো? ইয়াল্লা, তুমিও দেখি ভাইর লাখান পাগল অই গেছো। তুমি জানো না নি ভাইর মাথা নষ্ট। কিতা থাকি কিতা মাতরা, তুমি তা খানোর জাগা দাও ওখানে, আমি বুঝি না। ইয়াল্লার গবর পাগল উগল মাথার সমস্যা, সমস্যা, ইতা কইছে। এমনেও ভাইর মার্কেট খারাপ। লাইক অয় না, ভিউ অয় না। তোমার মার্কেট ভালা আছলো কোন দিন তে? তোমার হকল সময় তো মার্কেট খারাপ। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, ভাই, তুমি কুনু দিন ইতা বুঝতায় না নি। কোন জাগাত, কোন সিচুয়েশন, কোন লাখান মাতা লাগে, আর ওখানে তুমি জানো না নি। আচ্ছা, বুঝলাম, অইলে ইমন যে কইরা, ইমন কে? ওই, ইমন অইলো গিয়া এক ফুড়ি, ফুড়ি। আমার লগে আছলো, আমার লগে, বাদে আমার আস্তা গাঁও দুবাই প্রেম করছিলা, বুঝছো নি? ভাইসাব তো শাসন করইন না নি, বড় ভাইসাব তানরে উড়া দিছলা। হে যে জিকাইছে, তোর কথা জিকাইছে। ইয়াল্লা, ইয়াল্লা, এরে আইও, আও, আও, রাস্তা পাইয়া মোটরসাইকেল চালাইয়া আইছে, বুঝছো তুমি? প্রেম করতা ফুড়ির লগে, ইমন না, বুঝছো নি? আর ও ভাইসাব ধরি উড়া দিছলা। বুঝলাম। ওই, ওই, ইয়াল্লা, ইয়াল্লা। আমিও পেরেক ফেলতে মাইর লগে মাইর লাগিছে, বইখান হুনলে। ওই, ওই, ওই। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। অখন আমি বুঝছি। ইমনর মাত আপনার বইনর জামাইর আগেদি মাতলে তো আমার বইনর সংসার ভাঙ্গি গেল। ইয়া সর্বনাশ, আমি অত পেরেক ফেল, অত পেরেক ফেল। এর লাগি তো ভাইসাবে মাঝে মাঝে আমারে চাটারিং দেইন, চাটারিং দেইন। উসমানীত ভর্তি অওয়ার জুগা করিলাই, ওরে মারতে মারতে। কয় আমার বুলে ব্রেইন ঠিক নাই, মাথা ঠিক নাই। অখন বুঝলাম। ইয়ে বইন, আমি বুঝছি, ইয়ে সুমি, ইয়া, ইয়া, উবাবে। ময়না পাখি, সোনা পাখি, বাবু খাইছো নি? ইতা কথা আমি কিলা বলতাম গো বইন? আমি ইতা কথা কিলা বলতাম? ইয়াল্লা, ইয়াল্লা, ও ভাবি, ভাবি গো, ই কোন হালত তুমি শুরু করলা? আমি কুনতা বুঝিয়া পাইয়ার না। ই বুঝা যায় না নি, শ্রাবণ মাসর মেঘ শুরু অইছে, বন্ধ অইতো করি হন না। ওই সময় তুমারে আমি কইছলাম, বারবার বুঝাইয়া কইছি, বেটার মেশিন টাইট দিয়া রাখা লাগে। না, এই সময় আমার কথা মানছো না। তে আমরা ধৈর্য ধরি বও, আমরা যেগুলা সকলে একলগে বইছি, সমাধান একটা এমনে অইবো। এই, কিতা সমাধান করতে? হ্যাঁ? তুই মুরব্বি অই গেছত নি? সারা জীবন আমি তুমরার বিচার করছি। আর তুমরা অখন সব আমার ছোট ভাই বোন মিলিয়া আমার বিচার করতায়। দুলাভাই, আল্লাহ গো, মাথার মাঝে বাফা পড়ি গেছে। ঘটনা সত্য নি? আমি তুমারে কইছি নি ঘটনা সত্য? স্বীকারও করতাম না, জারিও মারবা। মাতো, তুমরা মাতো, মাতো, যার যার যত। মাতো বলতে কেন তো সুমি আমার ছোট বইন। ইগে মাততো কিতা তাহলে ওগুলো ভাই? যা মাতার তো আমি মাততাম অইবো, আমি ইগুর বড়। আমার কথা অইছে এই গাড়ি ঘটনা খালি যেছা অউকা। অন্যায়র প্রতিবাদ আমরা করিয়া যাই। এবলা যেছা হালায় ঘটনা কর। ইয়াল্লা, ছোট ভাই। তুমারে উপযুক্ত শাস্তি দিমু আমরা, উপযুক্ত বিচার করমু। বুঝাইতে পারছি না আমার কথা? মাথা নেড়া করু, মাথা চুল-উল কামাই দিয়া। আর জুতার মালা গলাত দিয়া গাঁও তনে বিদায় দিয়া। ও ভাইসাব, মুখখানটা বন্ধ করো। কিওর মুখ বন্ধ করতা? মুখ বন্ধ করার তো কুনু কথাও নাই কেন? অন্যায়র প্রতিবাদ করিয়া যাইমু কেন? ইনো 16 আনা বিচার অইতো। ইয়াল্লা ভাই, আমি একটু বাদে আবার টিকটকো লাইভ করমু। লাইভ করিয়া যাইমু। কার সামনে মাতরে তুই বুঝরে না? ভাইসাব। ভাইসাব। খালি। হ্যালো। আমি একটু ফাটা বাসো পড়ি গেছি, আর নাইলে তোরে। পরকিয়া, পরকিয়া মারাত্মক জিনিস ভাইসাব। বুঝছো? মুখখান দয়া করি বন্ধ করি দাও। ইয়াল্লা, ছোট আজকে কুনু পাওয়ার চলতো না, তাপালি চলতো না। ছোট ভাই, 1 মিনিট খাড়াও। তুমি অপরাধী। কিতা, কিতা, কিতা? একটা মেসেজ আইছে। কিতা মেসেজ, কিতা মেসেজ? আচ্ছা, ভাবি, ভাবি, আমি পড়রাম তো, পড়ো। মেসেজ আইছে যে, জান, তুমারে, ভাবি, খাড়াও। জান, তুমারে আমি অত মেসেজ দেই, তুমি মেসেজের রিপ্লাই দেও না কেনে? আমার উপরে কিতা তুমি রাগ করছো নি? না কিতা বাড়িত কুনু সমস্যা অইছে? দেখছো নি গো বইন, দেখছো নি? আমি কইরাম না নি মিছা মাতরাম, আমি মিছা মাতরাম না, তুমার আতো তো প্রমাণ। ভাবি। দেখছো নি, আমার জীবন শেষ। আল্লাহ গো, এমন একটা টাইমে বম ছাড়ছে না নি, জ্বালাইয়া তুরফার করি ফালাই দিবো। বাঁচা মুশকিল অই যাইবো দুলাভাই। ঘটনা হাছা নি? হাছা অইবো কিলাতে? বম নু ছাড়ে। আর ইখানো কুনু সাক্ষী প্রমাণ লাগে না। আর তো ইখানো কুনু সাক্ষী প্রমাণর দরকার নাই। আমার দৃষ্টিতে লয় যে সকল যখন ইখান তো লইছো, কিতা শাস্তি অইতো অপরাধীর, শাস্তিটা ঘোষণা করা অই যাউক। বুঝছো নি? দ্রুত শাস্তি ঘোষণা করা অই যাউক। আর নাইলে দেখউক্কা তালই করো ভাই। ফলো কর ছবি। এই মহিলায় জানে কিলা আমরা বাড়িত যে বেজাল চলে। মেসেজ তে জানাইছে, অবশ্যই ভাইসাবে কুনু লাখান তাইরে খবর দিছইন। আচ্ছা, আমরা নিজর মাঝে তো একটু চাপ। না, না, ভাইসাব তো বাকি দিবা। ইয়াল্লা, তাই বাকি দিবা। অপরাধী তানরে শাস্তি দেওয়া অইতো। বুঝছো নি? আর কুনু কথা নাই। মেসেজ আইছে বাবা। আমার মেসেজ আইছে নি, ও আল্লাহ, আমি ও আফা, কান্দিও না রে গো। মেসেজ আওয়ায় তুমি কান্দা শুরু করছো। দেখি না কেনে আগে। আচ্ছা, ভাবি, আগে মেসেজটা পড়ি। পড়ো, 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 পড়ো। এই মেসেজো লেখা, জান, আমার না বেশি কষ্ট। ওই গো। তুমি কেনে আমার রিপ্লাই দিরায় না? তুমি জানো না নি, তুমারে আমি বেশি মিস করি। ও যে না তুমার বাবরি চুলর লারা, ও মাই গো মাই, এর মাঝে তুমি খোপা বান্ধিয়া রাখো, আমার যে ভালা লাগে। সোনা নানি, একটা পিঠ দেও আমারে। কিতা? বাবরি চুলর লারা, খোপা বান্ধিয়া রাখে। ইয়া, ই মহিলা কিতা পাগল অই গেছে না? ভাইসাবর বাবরি চুল আইতো কইতো না, তাইন বেলি বানতা কইতো না, আর কুফা বানতা কইতো না। কুফা তো বান্ধি আমি। এই, অখন বুঝছি ঘটনাটা কিতা। কুফা বান্ধস তুই, বেনি বান্ধস তুই, ই মহিলায় জানলো কিলান? হ্যাঁ? হাছা কথা কইলা না, জুতা লইলিছি কিন্তু আতো। ইয়াল্লা গো বইন, কুনান থাকি বেড়া লাগছে? আমি তো কিছু বুঝলাম না। আফা, এখন মাতিও না রে গো। এখন নিজেই বুঝতাম, এখন কিতা মাতিও? ইয়াল্লা, ইয়াল্লা, কোন বিপদ নিজর উপর নিজে টানিয়া আনলাম। আর না বুঝিয়া কিতার লাগি আমি ছোট ভাইর লগে তাল দেওয়াত গেলাম গো আল্লাহ। দুলাভাই, ঘটনা হুনছি বায় থাকি নানি, আমি এক তিল পরিমাণও বিশ্বাস করছি না। বিশ্বাস করার পথও তো নাই, বুঝছইন নানি? আপনে যেন বাবরি চুলআলার চক্রান্তর শিকার। আমি মাতিছি না বুকা। আমি বুঝছি, বালা করি বুঝছি। যাই। তোমার ব্যাপারটা আমি পরে মাতরাম। এই, জি ভাইসাব। তুই তো জুতা তো না লইলে মুখ খুলতো না। ইয়াল্লা, ইয়াল্লা, ভাইসাব, কই, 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 সব থাকো। ভাইসাব, ও যে, আপনে তো প্রেম প্রীতি ভালোবাসা ইতা বালা পাই না, ইতা তো আপনার জানার দোষ। যাও প্রেম প্রীতি করি না কেনে ভাইসাব, লুকাইয়া করি। বর্তমানে নাই ভাইসাব, বেকার, বুঝছইন? ওই এগুর লগে তুলা আসলো, ভাইসাব, আমার হাই এলো। আর একদিন যে ঠাটা পড়া মেঘ দিছিল, সারাদিন কারেন্ট আসলো না, মোবাইলো গেছে চার্জ। আর আপনে আসলা গরম, আপনার মোবাইলো না টেক্সট দিছিলাম, ওকে দিয়া কইছিলাম যে আমার মোবাইলো চার্জ নাই, পরে মারবো। বুঝছইন ভাইসাব? ও অইলো গিয়া ঘটনা। আর এগুর লগে বর্তমানে আমি ব্লক মারি দিছি, আমার লগে ব্যবহার আমি। ব্লক মারা বাদে ও খালি আপনারে সাতায়। ও আপনারে সাতায়, বুঝছইন? আর কোনো দোষ নাই ভাইসাব। মেইন দোষ তো তাইন দেখলাম। হুনো, কইছলায় না নি যে ইতায় কিবা করবানি? ওগুরে যে সাল্লাখান ধরিয়া আনো। যদি আনাইতায় না পারো, তে ঠিকও বাপর বাড়ি যাইবায় গি তোমার ভাই। আর আরক কথা অইলো কি, আনবায় ইগুরে, কিন্তু মাথা নেড়া করিয়া আনবায়। ও শালা, আও আমরা যাই গি অখন। একটা তো জু অইছে। কই যাইতায় গি? না, একটা সুরা অইছে তো। আইছো তো আমার বিচার করাত, বুঝছো নি? বউততা মাতছো। তোবা, তোবা। ই কিতা কইন? অখন আমি যেখান কইছি অখান করো, আর নাইলে কিন্তু তোমার বইনরে লইয়া তুমি তোমার বাড়িত যাইবায়। ও ভাই, আমারে তুই অউ বিপদো ফালাইয়া কই যাইতে? এরে গো, আমারে মাফ করি দেও, আমি বুঝছি না, ইলা যেন অইবো, তোমারে হুদার খামোখা সন্দেহ করছি। ভাইসাব, আমার কুনু দোষ নাই ভাইসাব, আমারে ভাবিয়ে ফোন দিয়া আনাইছইন। আমারে তুমি আল্লার বায় দিয়া মাফ করি দেও, যদি বেয়াদবি করিয়া থাকি। দুলাভাই, আমিও আপনার হালার লগে আইছি। আফারে গো, তোমারে আমি কিতা কইতাম রে গো? যে সময় ফোনে তুমি কান্দিয়া টান্দিয়া ইতা, ইতা, ইতা কইরায়, হউ সময় তো আমি কইছি, ই মানুষ ই কামর জুকা নায়, অন্য কিছু অইলে বিশ্বাস করলাম অনে। তুমি বরাবরও বারবার সে দুশমন আছলা। আরে, আমারে মাফ করি দিলাও না নে, অনো তোমার মোবাইল। এরে, ওরে নাই, আমারে দাও মোবাইল। যাও, যাও এখান থেকে। যাও গি, ভিতরে যাও গি, ভিতরে যাও গি। ভিতরে যাও গি। কত বড় আশা রাখছো দুলাভাইয়ে। তুমি, ও দুলাভাই, ও দুলাভাই, অখন আমি যে কাম কইছি অখান করো। আচ্ছা, এই ফিসলারে আমি কই থাকি ধরি আনতাম দুলাভাই, আপনে কউক্কা চাইন। জাহান্নাম থাকি আনো। আউক্কা, একটু আমার সাথ দিবা নি? একদম, যাও, একবার। কউক্কা চাইন ভাইসাব, এমন ফিসলা মানুষ, আমি ই আস্তা গাঁও তুকাইয়া তুমি তো না। চিন্তা করা, যখন কোন জাগাত তুকাইতাম আমি, কউক্কা চাইন, আল্লাহর দুনিয়া কত বড়, হ্যাঁ? আর দুলাভাই যে মানুষ, বুঝছইন নি? যদি তান ভাইরে ধরিয়া লইয়া না যাই, তে না পাইবা আফা শান্তি, না আমরারে তাইন সহজে ছাড়বা। কঠিন একটা পরিস্থিতির মাঝে রইবো। ভাইসাব, ও ভাই, ওকে, এটা ছোট মানুষ দেখা যায়। হ্যালো গাইস, আমি খুব একটা বিপদর মাঝে আছি। আমার লাগি আপনারা সকলে দোয়া করবা, মন খুলিয়া দোয়া করবা, বুঝছইন নি? যদি হায়াতে বাঁচিয়া থাকি, নেক্সটে অবশ্যই আপনারার লগে দেখা অইবো, বালা বালা ভিডিও আপনারারে উপহার দিমু। আর একটা বিষয় আমি কইছিলাম আপনারারে আজকে একটা সারপ্রাইজ দিতাম, বুঝছইন? সারপ্রাইজটা আমার পক্ষে দেওয়া সম্ভব না। আমি খুব একটা কেরেঙ্কালির মাঝে আছি গাইস, বুঝছইন? আপনারা আমার লাগি দোয়া করবা প্লিজ। আপনারার গেছে আমি আত জোড় করলাম গাইস, অখন রাখি। বিপদ আমার নিকটবর্তী, আমার ডাইনে বাউয়ে বিপদ। আপনারা আমার লাগি খাস নিয়তে দোয়া করবা। অখন রাখি, bye bye, good, tata, please tata. তালই করো ভাই। তোমার আল্লাহর দোয়াই, তোমার পাও হাতাত ধরছি আমি। তুমি আমার ভাইরে চিনো তো? চিনি। আর আমি যে কর্মকাণ্ড করছি, যে অপরাধ করছি, যে পরিমাণ মাতামাতি করছি, বুঝছো নি? আমার ভাইর আগেদি যদি আমারে লইয়া যাও না, তে আমারে আস্তা রাখতা নায়। অখন তোমারে যদি লইয়া যাই না রে ভাই, তে আমার বইনর সংসার টিক্কা টিক্কি অইযিবো। আমি চাই না তোমার কারণে আমার বইনর সংসারটা টিক্কা টিক্কা অউক। এই মুহূর্তে সেলুনো যাইবায়, চুল কামাইয়া তোমার ভাইর সামনে আমি তোমারে হাজির করবো, এছাড়া কোনো গতি নাই। যদি আমারে মারি দেয়। মারিলে। কিতা অইলো? ই দেবতার লাখান তুমি তাইন উবাই রইছো কিতার লাগি? আমারে কিতা রং সাজাইতায়? যাও। কইছি একবার ঘরো যাইতায়, যাও, ভিতরে যাও। যাইমু গে, কও না একবার। আমারে মাফ করি দিছইন না। আহা, মাফটা পিতা পরে। যাও অখন, আমারে মাতাইও না। ভাইসাব, হি গরমর মাঝে তুমি ইনো বইয়া বইয়া ঘামরায় কিতা লাগি কও চাইন? এক কাম করো ভাইসাব, ঘরর ভিতরে আইও, ফ্যানর তলে বইবায় না, মাথা ঠান্ডা অইবো ভাইসাব। আমার এই যে আমারে যে বেইজ্জত করা অইছে, এর একটা হেস্ত নেস্ত না করিয়া আমার লাগি ফ্যান উন কিচ্ছু নাই। আমি অনো বইমু। আও। ভাইসাব। ভাইসাব, সেলুনো নানি, যে লম্বা লাইন, আমি নিজে নিজে ওই যে মেশিন লইয়া একটু কুরকুরাই লিছি ভাইসাব। একদিক লাগাই লিছি, কুফা, কুফা তান বাপর গুতে জীবনে মারতে পারতাম না। ভাইসাব, আগে কও আমারে মাফ করছো, আর নাইলে তোমার পাও ছাড়তাম না। শুনা ভাইসাব, আগে আমারে মাফ করিয়া দেও। মাফ? কেনে বে? অখন মাফ চাস কেনে? তুই নু আমার বিচার করতে, আমার নু ঠেং টুং ভাঙতে, ভাঙ, উঠ। দুলাভাই, সবটা পরে আপনার ভাইর সম্বন্ধে তো আপনার আইডিয়া আছে, বুঝছইন নি? তান খাইছলত তো অইলো। ধরো বিয়া দিতে ইচ্ছা করি না, আমি তো মাতরাম। আচ্ছা, অইছে তো। বেমরাই দেয়। ঘটনা ঘটাইবার আগে বেমরাইলে না কেনে? এলাই কইতাম ভাইসাব, আশপাশ মানষে জানলে তো শরম আপনার। তান লাজ শরম কিচ্ছু আছে না। এরে। ও ভাইসাব, কইয়ার আমরা কে গেলে কিন্তু তুমি ছাড়া কেউ বালা কইতে পারতা না। ছোট ভাই তো ছোট মানতা কেউ বললা, ও ভাই তো কেউ কথাবার্তা হুনইন না। তুমি কম মাইর মারলা নি ছোট ভাই, তুমি কও চাইন ভাইসাব। আল্লাহর বায় দি চাইয়া তানরে একটা লাস্ট সুযোগ দিলাও, ও ভাইসাব। রাগ গুসা হারাম ভাইসাব, মাফ করি দেও। এরে গো। ঠিক আছে, উঠ। হুন, আজকে তারা সবে রিকোয়েস্ট করের, মারাত্মক ভুল করছত, তবু আমি মাফ করি দিলাম। আর কুনু দিন যদি ইলা ভুল দেখি, তোর কিন্তু মাফ নাই। মনো রাখবে কথাটা। এরে গো, আমারে কতে মাফ করি দিছো নি? আমিও তো ভুল করছি। ঠিক আছে, অত বছর আমরার সংসার জীবনো ও পয়লা তুমি একটা মারাত্মক ভুল করছো, এর লাগি তোমারে মাফ করা যায়। আলহামদুলিল্লাহ। আলহামদুলিল্লাহ। তবে একটা কথা মনো রাখবায়, কুনু দিন সন্দেহর বশবর্তী অইয়া কেউ কুনু সময় কুনু সিদ্ধান্ত নিবায় না, কুনু অ্যাকশন নিবায় না, রিঅ্যাকশন নিবায় না। কারণ আমার অবস্থাটা কিতা করছে, আমি কি অবস্থায় দিন পার করছি আমি জানি। যার কারণে সবর প্রতি একটা কথাউ আমার থাকলো যে আর কুনু দিন সন্দেহ করিয়া কেউ কুনু সিদ্ধান্ত নিবায় না। জি, আচ্ছা, ভাইসাব। জি, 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 ভাইসাব। আপনে তো অতদিনে আছলা ফাটা বাঁশর সিফাত। অয়। আর অখন আপনে ফাটা বাঁশর সিফাতর বার অই গেছইন, আমি ফাটা বাঁশর সিফাত।